초보자도 쉽게 오를 수 있는 서울 도심 속 가을 산행 코스. 수서역에서 바로 이어지는 둘레길이라 접근성도 최고고 입구엔 스탬프도 있어서 소소하게 추억 남기기 딱 좋아요. 대모산은 황토길이라 맨발로 걷는 분들도 많고 정상에선 서울 전경이 한눈에 보여서 진짜 예뻐요. 10월 초에 갔는데 지금은 단풍까지 물들어서 더 예쁠 거예요. 근데 중간 하산길은 계속 내리막길이라 저한테는 지옥이었어요.